ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระศิลโชโต ขอโอกาสคณะสงฆ์นะ ขอเจริญพรนะ ญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 15 นะ มีนาคมนะ 2569 นะ ฟังธรรมะนะ ช่วงกิจกรรมนะ ยามมื้อแลงนะ จะได้ซอยในการกระตุ้นนะ ในการปฏิบัติภาวนานะ เฮ็ดให้เกิดนะ สติ สมาธินะ ปัญญานะ เฮานะ พิจารณานะ สิ่งที่เป็นนะ ประโยชน์นะ ต่อจิตวิญญาณนะ จิตวิญญาณก็จะฉลาดขึ้นเนาะ นะ ฟังธรรมะเพื่อความฉลาดนะ เมื่อฉลาดแล้วก็จะพ้นจากความทุกข์ได้ เหมือนเมื่อกี้บอกนะ บทสวดเราก็บอกอยู่ เมื่อใดบุคคลเห็นด้วยปัญญาว่าสังขารทั้งปวงไม่เที่ยง เห็นบ่ ให้มันฉลาด เห็นสังขารบ่เที่ยง เมื่อใดบุคคลเห็นด้วยปัญญาว่าสังขารทั้งปวงเป็นทุกข์นะ เห็นว่าสังขารบ่เที่ยง เห็นว่าสังขารเป็นทุกข์นะ แล้วก็เห็นว่าธรรมนะ สิ่งทั้งหลายทั้งปวงนะ เป็นอนัตตานะ เป็นอนัตตานะ คือเป็นของที่บ่เป็นตัวเป็นตนนะ เห็นด้วยปัญญาว่านะ สิ่งทั้งหลายทั้งปวงเป็นอนัตตานะ บ่ได้เป็นตัวตนนะ ย่อมเบื่อหน่าย เห็นบ่นะ ย่อมเบื่อหน่ายในสิ่งที่เป็นทุกข์ ความหมายคำว่าย่อมเบื่อหน่ายในสิ่งที่เป็นทุกข์นะ ก็คือเบื่อหน่ายในสังขารนะ เมื่อใดบุคคลเห็นด้วยปัญญาว่าสังขารทั้งปวงเป็นทุกข์นะ เมื่อเฮาเห็นด้วยปัญญาแล้วว่า สังขารนี่เป็นทุกข์เนาะ นะ ขันธ์ห้านี่เป็นทุกข์ ตัวเฮาเองนี่เป็นทุกข์ กายกับใจ รูปกับนามนี่เป็นทุกข์นะ เมื่อมีปัญญา มันจะเกิดความเบื่อหน่ายนะ ถ้าเฮาพิจารณาเห็นนะ ว่านอนมาสวด เมื่อใดบุคคลเห็นด้วยปัญญาว่า สวดเพลินไปซื่อ สวดเอาม่วนซื่อนะ แต่ก็บ่เห็นด้วยปัญญาดอกว่านะ สังขารเนี่ยนะ มันเป็นทุกข์ เป็นก้อนทุกข์นะ บ่เห็นนะ บ่เคยรู้จักว่ามันเป็นก้อนทุกข์ ก็เลยบ่เบื่อหน่ายนะ บ่เบื่อหน่ายในสังขารเนี่ย บ่เบื่อหน่ายในรูปร่างกายจิตใจนี่นะ มันก็เลยแสวงหา มันมีความหวัง มีอิหยังรอเฮาอยู่ โอ้ย คิดฮอดอันนั้นเด้ คิดฮอดอันนี้เด้ อยากได้อันนั้นเด้ อยากได้อันนี้เด้ บ่เห็นว่าสังขารมันเป็นทุกข์นะ บ่เห็นสังขารมันบ่เที่ยง บ่เห็นว่าสรรพสิ่งเนี่ยนะ ทั้งหลายเขาบ่ได้เป็นตัวตนนะ เขาเป็นอนัตตานะ บ่เห็น เรียกว่าบ่มีปัญญาไงนะ กิเลสหนาปัญญาหน่อย กิเลสหนา ปุถุชนคนหนานะ กิเลสนะ มันหนาแล้วก็เลยบ่รู้นะ บ่เห็น บ่มีปัญญา พิจารณาบ่เป็น หลงสังขารอยู่นั่นแหละนะ สังขารก็ปรุงแต่ง ปรุงแต่งนะ อยากนั่นอยากนี่ อยากได้อันนั่น อยากได้อันนี้ แล้วก็คิดฮอดลูก แล้วก็คิดฮอดผัว แล้วก็คิดฮอดบ้าน แล้วก็คิดฮอดโน่นนี่นั่น โอ้ สารพัดแต่แนวสิคิดนะ บวชเป็นพระอยู่ก็คิดไปเรื่องนั่นเรื่องนี้ โอ้ สิอยู่หรือสิสึกดีวะ บวชไปก็บ่ได้เงิน บวชไปยามใดสิรวย สิไปอยู่วัดใดดีน้อ บวชแล้วสิดังบ่น้อ สิคือจั่งหลวงปู่หลวงตาอยู่บ่น้อ บารมีสิแก่คือเพิ่นบ่น้อ สิมีผู้ศรัทธาหลายบ่น้อ นะ ปรุงแต่งไปแล้วสังขารน่ะ ก็บ่เห็นไง บ่เห็นว่ามันบ่เที่ยง บ่เห็นว่ามันเป็นทุกข์ ปัญญาบ่มีนะ ปัญญามันหน่อย มันก็เห็นเป็นตัวเป็นตนเป็นเฮา เนี่ย เฮาสิเป็นคือจั่งหลวงปู่หลวงตาบ่น้อ สิมีผู้ศรัทธา สิมีบารมีแก่ มีบารมีหลายคือจั่งหลวงปู่นั่นบ่น้อ หลวงตานี่บ่น้อ อยากสร้างอันนั้นเด้ อยากเฮ็ดอันนี้เด้ อยากให้คนรู้จักเฮาเด้ นะ อยากให้มีคนรู้จักหลายๆ เด้ นะ อยากมีเงินหลายๆ เด้ จะมาสร้างนั่นมาเฮ็ดนี่ โอ้ สารพัดแต่แนวสิปรุงแต่งนะ เป็นพระเนี่ยมันก็ปรุงก็แต่งคือกันแหละนะ บ่ได้ต่างกับโยมดอก นะ แล้วก็พระก็มีกิเลสตัวเดียวกันกับโยมไง บ่ได้แตกต่างกันเด้ ในเรื่องของความเป็นพระก็บ่เว้นดอก ปรุงแต่ง สิอยู่บ่หรือสิสึกดี สึกไปทำมาหากิน ทำงาน ทำการทำงานนะ กิเลสกามมันก็มานำเสนอ ก็สิได้เสพนั่นเสพนี่ เห็นว่ารูปรสกลิ่นเสียงนะ ไปหาเอาลูกเอาเมีย เป็นโยมแม่ชีแม่พราหมณ์ก็ โอ้ ไปเอาไปอยู่กับผัว มันแซ่บมันนัวดี เห็นว่า บ่คืออยู่วัด เห็นว่า อยู่วัด โอ้ย มันบ่แซ่บบ่นัวปานใด ตำบักหุ่งก็จืดเจือเร็วนะ ตำไว้โดนโพดว่าซั่น มันโอ มันคายเครื่องหมดว่าซั่นนะ กินก็ยังก็บ่แซ่บ อยากฮ้อนก็ได้เย็น อยากเย็นก็ได้ฮ้อน โอ้ย นะ รูปรสกลิ่นเสียงอยู่ในวัดเนี่ยนะ เรื่องของกามนะ มันหน่อย เหยื่อที่มาเสพนะ แล้วมันหน่อยไง มันบ่คืออยู่ทางนอกเด้ คันสึกออกไปแล้ว โอ้ย มีแต่แนวเสพนะ เสพรสชาตินั่นนะ เมามันนะ ได้เสพผัวเสพเมียนี่แฮ่งเมาแฮ่งมันเลย แฮ่งคึกแฮ่งครื้นนะ สนุกสนานนะ ปั๊มกันเข้าไป เอาลูกออกมานะ ไหลกันออกมา แม่นบ่ บางคนก็นะ บ่เอาลูกเอาเต้านะ มันก็เอาบันเทิงเริงรมย์มันนะ มีกิ๊กมีชู้นะ มีคู่หลายๆ เรียกว่าโลกหลายใบนะ โลกสองใบ สามใบ สี่ใบ ห้าใบนะ ก็แล้วแต่นะ เขาออกข่าวกันอยู่นะ บ่เว้นมื้อดอก ไอ้เรื่องมื้อนี้นะ นะ มันแซ่บไง เรื่องผัวเมียนี่นะ เบิ่งแซ่บบ่แซ่บ หมามันก็แล่นกัดกันนี่ก็นะ คนก็ได้ฆ่ากันตาย เรื่องผัวเรื่องเมียนี่นะ มันเป็นชู้นะ ก็ฆ่ากันตายนะ ผัวเมียก็ฆ่ากันตายเองก็มีนะ มันนะ ก็เรียกว่าผิดรักแรงหึง เนี่ย เดี๋ยวก็เอายามาเบื่อกัน เดี๋ยวก็เอามีดมากระซวกกัน มาแทง มานะ มาตีมาฆ่านะ มันก็ดุกันด่ากันนะ วุ่นวายกันในหมด ไอ้เรื่องกามคุณน่ะนะ กามคุณ ไอ้เรื่องผัวเรื่องเมียนะ เรื่องนะ นี่ละ เสพรูปรสกลิ่นเสียงไง บ่แม่นแต่เรื่องแต่ผัวกับเมียเด้ เรื่องอื่นๆ คือกันน่ะนะ เรื่องกิน เรื่องอยาก เรื่องปาก เรื่องท้องนะ เรื่องทั่วๆ ไป มันหั้นเป็นเหยื่อให้เสพ มันเรียกว่ากามนะ นะ เรียกว่ากาม ลาภยศ สรรเสริญสุขทั้งหลาย ตำแหน่งนะ อยู่ในโลกนี่ เนี่ย มันก็แย่งกันนะ แต่ละคน แต่ละคนเนี่ยแย่งกันนะ ทะเลาะกัน แย่งเหยื่อ เห็นปะ แย่งเหยื่อนะ มันเหมือนแบบเนี่ย เอียงนะ สัตว์โลกที่มันติดอยู่กับเหยื่อเนี่ยนะ บ่แตกต่างกับหมากับแมวนะ เห็นแมวมันกัดกันนี่ โอ้ มันนะ มันแย่งพื้นที่กันนะ แย่งที่ บางทีก็แย่งตัวเมียกันเนี่ย แมวมันกัดกัน เอาเป็นเอาตายอีหลีนะ ตกลงมาจากสูงๆ ตกลงใส่พื้น บึ้ม แล่นต่อ ซัดกัน ฮ้องกว่ากากกว่ากาก ปานมันสิเอากันให้ตายพู้นละนะ ขนก็แตกกระจุยกระจาย พอกัดกันแล้ว ตัวใดมันแพ้ก็มานอนเลียแผล นอนอยู่ 3 มื้อก็บ่ฟื้นขึ้นมา นอนอยู่นั่นล่ะ ข้าวบ่มากิน ไปซ่อมเบิ่ง แมว มันก็เป็นธรรมะที่เราเห็น นี่เนาะ โอ้ มันแย่งพื้นที่ มันแย่งตัวเมีย แย่งนะ มันแย่งถิ่นกันอยู่ แย่งคู่กันเสพ เห็นบ่ ไอ้คนคือกัน บ่ได้แตกต่างกันหรอกนะ ผิดแต่ว่าคนมันเว้ากันรู้เรื่อง มันมีกฎหมายคุ้มครองไง คันเจ้าผิดผัวผิดเมีย หรือผิดเล่นชู้กันก็นะ มันก็แจ้งความกันได้ เอากฎหมายออกมาแจ้งจับกันได้ แต่แมวมันสิไปแจ้งจับไผล่ะวะเท่านี้ แมวยายน่ะมากัดแมวข่อยเด้ ว่าซั่น สิไปแจ้งจับแมวเจ้า ว่าซั่น เอาเข้าคุก ว่าซั่น เขาก็บ่ให้แจ้งแล้ว เอาไปจับเข้าคุก เอาไปขังไว้เลยล่ะ แมวมันกัดกันไง มันก็เป็นเรื่องของแมว เรื่องของหมานะ มันกัดกัน มันก็แย่งถิ่นกันอยู่ แย่งคู่กันเสพไง นั่นเป็นเรื่องปกติ มันเป็นเรื่อง มันก็สิตายย้อนแนวนั้นน่ะนะ แมวบักเหลืองซุมื้อมันสิตาย สิตายก็ตายย้อนนะ มันแย่งกันนะ มันสู้บ่ได้ไงนะ สู้บ่ได้ แต่กูก็หวงถิ่น บ่หลบ บ่หลีก บ่หนี เห็นมา แฮ่งมีเจ้าของอยู่นำเลย แฮ่งทำท่าเก่งเลย อันนี้เจ้าของอยู่นำนะ สู้เขาโลดนะ ใครเห็นแต่ว่าเจ้าของบ่อยู่นำ แล่นเยี่ยวแตกเลยนะ แล่นหนีนะ ย้านหลายนะ มันถืกกัดดุหลาย กัดกันแต่ละเทื่อนอนอยู่ 3 มื้อก็บ่ฟื้นนะ เนี่ย มาเบิ่งคนก็บ่ได้แตกต่างกัน คนบางคนเอาปืนไปจ่อหัวกันยิงกันตาย ในเรื่องนี้ล่ะนะ เรื่องนะ เรื่องกิเลสกามทั้งหลาย นะ มัวเมา เพลิดเพลินอยู่ในกามนะ จินตนาการไป ปรุงแต่งไป บวชเป็นพระก็บ่เว้นดอกนะ นั่งมอมมามาบอยู่นี่นะ มันก็เจอมานั่นนะ มันบ่เว้นเนาะ นี่บ่เว้นนะ ผู้ใดนี่ อยู่ที่ว่าเฮาสิมีความอดทน มีความเพียรพยายามอยู่นะ เฮาเห็นบ่ เห็นทุกข์บ่ เห็นบ่ก่อนว่า มีปัญญาเห็นบ่ว่านี่มันคือก้อนทุกข์เนี่ยนะ เฮ็ดจั่งใดสิละมันได้ ในกิเลสความโง่หลงเนี่ย มันคืออยากแท้ เห็นบ่ มันมีความเพียร มีความพยายามบ่ มีความอดทนอดกลั้นบ่นะ ที่จะละ นะ ละกิเลส ละความอยากนะ แบบนะ สัตว์โลกที่เขามัวเมาเพลิดเพลินอยู่นะ เฮ็ดจั่งใดจะตัดได้ แล้วคันเฮามีปัญญา มันก็มีเหตุปัจจัยให้เฮานะ ละมันได้นะ เห็นไง มันก็เบื่อหน่ายไง คำว่าเบื่อหน่ายคือเบื่อหน่าย มันเบื่อหน่าย โอ้ มันเห็นแล้วนะ เห็นสภาพแล้วนะ เห็นสภาพอ้ายแล้วแม่นบ่ คือเขาร้องเพลงนี่ เห็นสภาพแล้ว โอ้ย เบื่อหน่ายนะ บางคนบอก โอ้ย คันหมอนี่บ่เอาดอก ว่าซั่น เบิ่งสภาพแล้วนะ แต่เอาตัวเองยังบ่รอด ว่าซั่นนะ บ่เป็นตา เนี่ย เลี้ยงลูกเลี้ยงเมียกุ้มดอก ว่าซั่น เนี่ย เห็นสภาพแล้วบ่เอา เบื่อหน่าย เนี่ย ไอ้เฮาคือกันละ นักคันเฮามาภาวนา เฮาก็เห็นสภาพแล้ว แต่ละคน แต่ละคนเนี่ย นั่นกำลังหาเหยื่ออยู่นะ เห็นสภาพของสัตว์โลกแล้วนะ มันก็บ่มีแก่ใจนะ คิดไปก็เท่านั้นละนะ มันน่ะบ่มีแก่ใจ เพราะมันก็เกิดความเบื่อหน่ายของมันเอง เพราะว่าคันเฮามีปัญญา มันเห็นแล้วมันก็เบื่อ มันมองไปเห็นว่านะ มันแทบจะบ่ได้หยัง มันบ่ได้หยังอะนะ แค่ความรู้สึกขณะขณะ เกิดดับ เกิดดับ ไปเสพอิหยังมันก็สุขแป๊บแป๊บ แป๊บแป๊บ แล้วก็ดับไปนะ สุขนะ บ่เที่ยงไงนะ ไปเสพของบ่เที่ยงเนี่ยนะ เสพของบ่เที่ยง เสพแล้วมันก็ดับ เสพแล้วมันก็ดับ ก็ได้แค่อารมณ์ความรู้สึกไงนะ แต่ว่าคนทุกคนมันมีความรู้สึกไงนะ มันมีความรู้สึก มีอารมณ์ มีความสุข ความทุกข์ พอใจ บ่พอใจอะนะ มันมีความรู้สึก แต่ละคนอยากได้ความรู้สึกดีๆ บัดนี้ ยิ่งความรู้สึกใดมันเฮ็ดให้เฮาแบบ โอ้ มันคักแน่อีหลี เนี่ย แซ่บนะ นัว มันแซ่บ มันนัว ไอ้ผัวๆ เมียๆ นี่ โอ้ แซ่บนัวคัก เขากินอันนี้แซ่บคัก อันนี้นะ คือกันนั่นแหละนะ มันก็ได้ความรู้สึกไงนะ ความรู้สึกพักๆ หนึ่ง ไอ้ความรู้สึกมันก็เสียแป๊บๆ มันก็นะ เกิดดับ เกิดดับ เดี๋ยวมันก็ เดี๋ยวแซ่บ เดี๋ยวบ่แซ่บมันละนะ มื้อใดมันถูกปากมันก็ว่าแซ่บ มื้อใดบ่ถูกปากมันก็ว่าบ่แซ่บ ผัวกับเมียคือกัน มื้อใดดีนะ ยิ้มใส่กันมันก็โอเค หัวเราะให้กันได้ มื้อใดมันขัดใจกันนะ มันด่ากันมันก็บ่แซ่บไงนะ ทุกอย่างนะ นะ มันบ่ได้สมหวังตลอดนะ เฮาต้องยอม คันคิดว่าจะยังเสพสังขารอยู่นะ นะ คันยังหลงสังขารอยู่ มันก็มีเรื่องพวกนี้นะ มันเอากันเนาะ เอากันนั้นเป็นเหยื่อไง นะ เอารูป เอารส เอาเสียงมาเป็นเหยื่อ ของกินก็มาเป็นเหยื่อ กินแซ่บก็จ่ม กินบ่แซ่บก็จ่ม เว้าเรื่องกิน กินบ่แซ่บมันก็จ่ม มื้อเช้านี่กินข้าวบ่สุก ว่าสิจ่มอยู่ แต่ก็บ่จ่มไง โอ้ แม่ชีหุงข้าวบ่สุกก็เลย เอ้ย บ่จ่มไง ก็กินไปล่ะนะ กินเป็นธรรมะไป กินอย่างอื่นเลย หรือเฮาตักไปถูกหม่องมันบ่สุกบ่ คนอื่นเขาถูกหม่องมันสุกอยู่บ่จัก ก็บ่รู้คือกันนะ แล้วมันก็แล้ว กินแล้วก็แล้วไงนะ กินไปนำนะ จ่มให้เจ้าของ หาเรื่องอีกแล้ว นั่นบ่ เนี่ยนะ แซ่บก็บ่ต้องจ่มนะ บ่แซ่บก็บ่ต้องจ่มนะ กินแค่เรื่องกินซื่อๆ ไงนะ เป็นเรื่องเล็กๆ น้อยๆ นะ ว่าแม่นนะ หน่อยหนึ่งก็จ่ม นิดหนึ่งก็จ่มนะ บ่จ่ม คันแม่นนั่นก็อย่างมากก็แค่บอก โอ้ ข้าวบ่สุกเด้อมื้อนี้ มื้ออื่น เบิ่งดีๆ แหน่เด้อ มันข้าว เฮ็ดให้มันสุกแหน่ เดี๋ยวมันสิยืงแนวซั่น เดี๋ยวมันกินบ่ได้เนี่ย มันหยำแล้วมันหยัง ปุๆ เดี๋ยวมันยืงเนี่ยนะ มันกินแล้วมันก็มีโทษพร้อมนะ นั่นก็แค่บอกกันซื่อๆ แม่นบ่ซั่นนะ บอกกันว่าเนี่ยนะ เข้าใจไง บางทีมันก็พลาดได้นะ ทุกอย่าง แม่นว่ามันบ่มีความผิดพลาดนะ มันบ่ได้มีอิหยังได้ถูกต้องเป๊ะๆ เสมอไปดอก เฮานะ จะไปเอาอิหยังแน่นอนบ่ได้นะ บางสิ่งบางอย่างก็มีเหตุปัจจัยมันเป็นแบบนั้น เนี่ย มันก็บ่ได้ดิ้นรนเดือดร้อนอิหยังนะ นะ เพราะมันบ่แม่นเหยื่อเฮาไงนะ กินก็เพื่อที่ดูแลสงเคราะห์ก้อนทุกข์ซื่อ นะ การกินนะ บ่ได้กินสนองกิเลสตัณหา แม่นบ่ โอ้ย เนี่ย บ่แซ่บก็จ่ม มาอยู่วัดบ่ได้กินแนวแซ่บๆ ว่าซั่นนะ บ่อยากอยู่แล้ว อยากหนีแล้ว แม่นบ่ หาอยู่บ่อนอื่นนี่ มีแต่แนวแซ่บๆ กินนะ อยากกินหยังก็ได้กิน อยากเที่ยวไสก็ได้เที่ยว อยากเฮ็ดหยังก็ได้เฮ็ดนะ เป็นโยมสบาย บ่ต้องมีกฎกติกาอิหยังมาบังคับไว้ ใส่สนองกิเลสตัณหาอย่างเต็มที่นะ บ่ต้องมาอยู่ให้มันเป็นทุกข์ แม่นบ่ แล้วคนบางคนเขาคิดแบบนี้ไงนะ เขาบ่คิดจะเบื่อหน่ายในสังขาร แล้วก็เสพสังขารไป แต่สุดท้ายมันก็ไปโดนนะ โดนเรื่องบ่ถูกใจอีกคือเก่านะ เขาเจ้าหลงสังขารอยู่ กู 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 นะ กูก็ ช่วงนี้กูเฮ็ดได้กูก็สมหวังนะ กูก็สมหวัง สมหวัง สมหวังนะ มื้อใดกูเฮ็ดบ่ได้กูก็ผิดหวังไงนะ กูบ่มีการศึกษากูก็ทุกข์ล่ะนะ กูขาดการศึกษากูเป็นทุกข์ กูก็เดือดร้อน โอ้ย กูเนี่ย เวรกรรมอิหยังของกูนะ ห่าเอ้ย เนี่ย ด่าอีกแล้วเดี๋ยวนี้ เวรกรรมอิหยังของกู ด่าคนนั้นก็ด่าคนนี้ เห็นบ่ โทษสิ่งนั้นก็โทษสิ่งนี้นะ โทษคนอื่นไปเรื่อย เนี่ย ในเรื่องกิเลสตัณหาไงนะ มันบ่อยู่ซื่อๆ บ่ได้หรอกนะ มันหลงอะนะ จนกว่าจะเกิดปัญญาไง ถึงบอกว่าเมื่อใดนะ เฮาเกิดปัญญา มันจึงจะเบื่อหน่ายได้นะ เบื่อหน่ายในสังขารที่มันปรากฏอยู่นี่นะ สังขาร เพิ่นว่าขันธ์ห้า รูปนามนะ สังขารขันธ์ เรียกว่าขันธ์ทั้งห้า สังขารนะ รูป สังขารนาม สังขารนะ รูป เวทนา สัญญานะ สังขารวิญญาณ แม่นบ่ นั่นแหละ สังขารสิ่งที่ปรากฏ สังขารสิ่งที่มันปรุงแต่ง ในคำว่าสังขารเนี่ย สิ่งที่มันปรากฏอยู่นี่แหละนะ มันล้วนแต่เป็นสังขารนะ นะ ตาเห็นหยังก็มองไป เรียกว่าสังขารปรากฏอยู่ สิ่งปรุงแต่ง สิ่งบ่เที่ยงนะ สิ่งปรากฏนะ เรียกว่าเป็นสังขารนะ มันเป็นทุกข์อยู่แล้วไงนะ สังขารทั้งปวงเป็นทุกข์ ว่าซั่น เขาก็บอกเมื่อกี้นี้สวดแล้วพิจารณาอยู่ว่าสังขารทั้งปวงเป็นทุกข์ ได้พิจารณาอยู่ว่าบ่มีสังขารใดเป็นสุขดอกนะ อย่าคิดว่าจะเป็นสุข เจ้าอยู่กับของเป็นทุกข์ แล้วเจ้าก็ต้องยอมรับอะนะ จะต้องศึกษามัน ศึกษาสิ่งที่มันเป็นทุกข์นะ อย่าปฏิเสธมันนะ มันจั่งจะเฮ็ดให้เบื่อหน่ายได้นะ จั่งจะเฮ็ดให้รับนะ รับได้กับสิ่งที่มันจะเป็น จะต้องเกิดขึ้นกับเฮาอะ อย่างใดมันก็ทุกข์ แม่นบ่ แม่นบ่มีอย่างอื่นให้ทุกข์ มันก็ทุกข์ เพราะว่าต้องมาแก่ มาเจ็บ มาตายอะนะ เกิดมารวย มีทรัพย์สมบัติ มีอยู่ มีกิน มีใช้ มีครบทุกอย่าง สุดท้ายก็ต้องพลัดพรากจากมันไป ต้องพลัดพรากจากไป ต้องทิ้งมันไปนะ ตัวเองก็ต้องแก่เจ็บตายไปนะ ต้องสูญเสียสิ่งนั้นไป เนี่ยนะ มันปฏิเสธบ่ได้ไงที่จะนะ มาเรียนรู้เรื่องของทุกข์อะนะ เจ้าบ่รู้ เจ้ามีแต่บอกว่า โอ๊ย บ่อยากฮู้จัก บ่อยากฮู้จักดอกทุกข์นะ อย่าเว้าเรื่องทุกข์นะ เว้าเรื่องทุกข์แล้วมันรับบ่ได้นะ มันหยังก็มีแต่เว้าเรื่องทุกข์ มีแต่เว้าเรื่องทุกข์ เอ้า ก็มันอยู่กับความทุกข์ไง สังขารเป็นทุกข์ เฮามาเว้าเรื่องทุกข์ไง เว้าเรื่องหยัง แม่นบ่ ก็ความจริงไง มันมีทุกข์อะ แต่ละคนน่ะ เจ้าบ่มีทุกข์ติ ฮะ ผู้ใดบ่มีทุกข์ ขนาดพระพุทธเจ้าก็ยังมีทุกข์ไงนะ เกิดมาอุตส่าห์ว่าเกิดมาเป็นเจ้าชายแล้วนะ ก็ยังมีทุกข์ ยังได้หนีออกมาบวช ยังมาหาแสวงหาความพ้นทุกข์อยู่ จนเกิดมารวยเป็นเจ้าชายแล้วก็ยังบ่พ้นทุกข์อยู่นี่นะ ยังได้มาแสวงหาความพ้นทุกข์นะ คันเกิดมาเป็นเจ้าชายแล้วพ้นทุกข์ก็บ่ต้องมาแสวงหาความพ้นทุกข์แล้ว ก็อยู่ในปราสาทราชวังนะ ก็เชยชมดมกลิ่นอิหยังที่มันดีๆ ไปนะ นั่น เพลิดเพลินไปกับเหยื่อกามทั้งหลายอะ คันว่ามันบ่เป็นทุกข์ แต่มันเห็นว่ามันเป็นทุกข์ไงนะ เห็นว่าเป็นทุกข์ มันก็เลย โอ้ อยู่บ่ได้แล้วนะ อยู่แล้วก็เป็นทุกข์ มีแต่เฮ็ดนะ รู้สึกจิตวิญญาณนะ มันบ่ไหวแล้ว มันบ่อยู่ตรงนั้นนะ มันก็เลยออกแสวงหาความหลุดพ้น ความพ้นทุกข์นั่นแหละนะ ความหลุดพ้นก็คือหลุดพ้นจากความทุกข์ไงนะ บ่ได้หลุดพ้นจากอย่างอื่นนะ ก็เลยมันตรัสรู้นี่ก็ตรัสรู้เรื่องของความทุกข์ที่มันเกิดขึ้นมาจากสังขารนี่ไง อริยสัจสี่เนี่ย มันว่าเรื่องของความทุกข์ไง ทุกข์ที่มันเกิดจากสังขาร ที่มันหลงสังขารเนี่ยนะ บ่มีปัญญาฮู้เห็นตามเป็นจริงไงนะ พอมาตรัสรู้คือมีปัญญาแล้ว เห็นด้วยปัญญาแล้ว ก็เลยเกิดความเบื่อหน่ายนะ ในสังขารที่มันเป็นทุกข์ โอ้ย นี่เนาะ จะแม่นกูโง่ซั่น คันแม่นภาษาบ้านเฮา กูละโง่อีหลี บ่มีปัญญา บ่เห็นนะ บ่เห็นสังขาร บ่เห็นขันธ์ห้า บ่เห็นรูปนามกายใจว่ามันเป็นทุกข์นะ ก็เลยมาหลงยึดมั่นถือมั่นนะ กับก้อนทุกข์นี่ บ่เกิดความเบื่อความหน่ายจักเทื่อ โอ้ย แต่ก่อนนี่จะแม่นมันโพด เห็นบ่ มาถึงตอนนี้เข้าใจแล้ว เบื่อหน่ายแล้วนะ เบื่อหน่ายคักแล้ว ก็เลยบ่กลับไปไงนะ บ่กลับไปเสพสังขารอีกนะ เบื่อหน่ายแล้ว บ่คิดว่าจะได้หยังจากสังขารน่ะนะ บ่ได้คิดแล้ว นำลูกนำเต้า นำผัวนำเมีย นำทรัพย์สินสิ่งของอีหยังน่ะนะ หรือพุทธเจ้าคิดนำอยู่บ่ โอ้ย คิดฮอดราหุลเด้ อยากกลับไปเลี้ยงลูกเด้ ว่าซั่น ก็บ่ว่าเด้ล่ะนะ คิดฮอดนางพิมพาเด้ มเหสีข่อยเป็นจั่งใดน้อ เอาผัวใหม่แล้วบ่ เดี๋ยวกลับไปส่องเบิ่งก่อน เดี๋ยวกลับไปอยู่นำนะ กลับไปอยู่นำลาวก่อน ว่าซั่น เอาไปปั๊มลูกอีกจักสองสามคนก่อน ท่านก็บ่ได้ว่านี่นะ มันเบื่อหน่ายแล้ว กลับไปครองราชสมบัติก่อนนะ เงินทองสิ่งของ ปราสาทราชวังนะ ปราสาทสามฤดูมีนะ ผู้ไปอยู่แล้วบ่นะ เพิ่นก็บ่ได้คิดต่อ บ่ได้คิดว่าสิกลับคืนไปเนี่ยนะ เข้าใจความจริงนะ โอ้ นะ บ่มีหยัง สังขารใดสิมาเฮ็ดให้เฮาเป็นสุขบ่ได้นะ บ่มีทาง เพราะว่าสังขารทั้งปวงมันเป็นทุกข์ ไอ้ที่เว้ามามันล้วนแต่เป็นสังขารไง ลูกก็เป็นสังขาร เมียเป็นสังขารนะ ทรัพย์สินสิ่งของเงินทอง ญาติพี่น้องอิหยังทั้งหลายล้วนแต่เป็นสังขาร เป็นทุกข์ เจ้าไปยึดติด ไปยึดมั่นในก้อนทุกข์ เจ้าก็เป็นทุกข์ต่อนะ เพิ่นก็เลยบ่กลับไป บ่อยากไปทุกข์นะ จิตมันฉลาดแล้ว ปัญญามันเห็นแล้ว โอ้ย เซานะ เซาไอ้เรื่องก้อนทุกข์นี่นะ ก็อยู่บริหารก้อนทุกข์ไปแค่นั้นเอง เพิ่นก็อยู่บริหารก้อนทุกข์ ฮู้แล้วว่ามันทุกข์ บ่ยึดแล้วนะ บ่ยึดกับสิ่งที่มันเป็นทุกข์แล้ว ปัญญาเกิดแล้วนะ ก็อยู่บริหารก้อนทุกข์ สงเคราะห์ก้อนทุกข์ ดูแลก้อนทุกข์นะ ดูแลธาตุ ดูแลขันธ์ไปนะ สงเคราะห์ขันธ์ไปนะ กินไปอยู่ไปนะ รอมื้อตาย ว่าง่ายๆ พุทธเจ้าเพิ่นอยู่รอมื้อตายเนี่ย เพิ่นตรัสรู้แล้วเพิ่นอยู่รอมื้อตายนะ รอมื้อปรินิพพานเนาะ รอมื้อดับขันธ์ ว่าง่ายๆ ดับขันธ์ ขันธ์น่ะ นั่นมีขันธ์ เห็นบ่ พอรู้แล้ว รู้เรื่องนะ รู้เรื่องว่าขันธ์น่ะ มันเป็นทุกข์ มันบ่เป็นตัวตนเนาะ นะ แต่ว่าขันธ์มันยังบ่ดับไง ขันธ์มันยังนั่งเขม่าอยู่นี่ นั่งเขม่าอยู่ นั่ง นะ เพิ่นก็เลยนะ อยู่นะ ดูแลขันธ์รอมื้อตาย ในช่วงที่ดูแลขันธ์อยู่นั่นทีนี้นะ มันมีเหตุปัจจัย เพิ่นว่า เอ้า อันที่เฮาตรัสรู้นี่มันก็มีผู้สิฮู้อยู่นี่ เฮาพอที่สอนคน บางคนเขาอยากเรียนรู้ไง เขามาหา บางคนก็มาแล้ว เขามอก เขามอกมาแล้ว มาถาม พระสมณะโคดม เป็นจั่งใด อันได้ยินข่าวว่าตรัสรู้ว่าซั่น คือบ่บอกเนี่ยนะ มีตรัสรู้เรื่องอิหยัง เป็นจั่งใด เฮ็ดจั่งใดเพิ่นสิพ้นทุกข์ได้ เพิ่นก็เลยได้เทศน์ไง ก็เลยได้บอก ว่าเป็นเทศน์ดอก เพิ่นก็บอกตามภาษาบ้านเฮานี่นะ คือเฮานี่แล้วได้ยินข่าวว่ามีผู้พระอรหันต์อยู่ไส ครูบาอาจารย์อยู่ไส เพิ่นปฏิบัติธรรม เฮาก็มาหาเพิ่น เฮาอยากพ้นทุกข์ไง เฮาก็มาหา คันผู้เพิ่นฉลาดเด้ เพิ่นก็มาถามธรรมะ มาสนทนาธรรม มาฟังธรรม ไอ้ผู้บ่ฉลาดกับนะ ผู้ฉลาดน้อยลงก็มาเอาบุญ มาทำบุญ มาทำความดีอิหยังก็ว่ากันไป หรือบางคนซุมื้อนี้มันก็มีมาหลายๆ อย่างนะ มาขายของให้พระก็มี มาหานั่นหานี่ในวัดก็มี บ่ได้มาฟังเทศน์ฟังธรรมอิหยังดอกนะ บางคนก็นะ มาเอาบุญ มาอันนั้นอันนี้ มาการมางานก็แล้วแต่นะ แต่ว่าพูดถึงว่าผู้เพิ่นฉลาดไง เพิ่นมีปัญญาอยู่ เพิ่นอยากพ้นทุกข์อะนะ ผู้เพิ่นบำเพ็ญเพียรมานะ ผู้เพิ่นบำเพ็ญเพียรมา มีบารมีมาแล้วนะ ศึกษาเรียนรู้มาแล้ว ผู้เพิ่นมีปัญญา เพิ่นแสวงหาความพ้นทุกข์คือกันกับพระพุทธเจ้าไง ผู้ที่สร้างบารมีมาเพื่อที่จะมาพ้นทุกข์มันก็มีอยู่นะ คือจั่งพระพุทธเจ้ามันก็สร้างบารมีมาเป็นพระพุทธเจ้าแม่นบ่ ผู้เฮานี่ ผู้เฮาสร้างบารมีมาเพื่อที่จะให้มันพ้นทุกข์ ให้มันบรรลุธรรม มันก็มีนะ หลวงปู่หลวงตาครูบาอาจารย์ ผู้เพิ่นสร้างบารมีมา ผู้เพิ่นสิได้เป็นพระอรหันต์นี่ก็มีไง แม่นบ่ซั่น ผู้เพิ่นสิพ้นทุกข์ได้ตามพระพุทธเจ้านั่นก็มี นั่นก็เลยมา คือจั่งนะ มีคนมาหาหลวงพ่อนี่ล่ะนะ สมัยแต่ก่อนก็ครูบาอาจารย์หลวงปู่มั่นหมู่นี่ ก็มีลูกศิษย์ลูกหามาหาเพิ่น ครูบาอาจารย์หลายๆ รูปอะ เพิ่นก็มีลูกศิษย์มาหา มีคนมาหาเพิ่น นำมาศึกษา ผู้ใดมีธรรมะสัมพันธ์ มีบุญสัมพันธ์ คือจั่งเฮามานั่งร่วมกันอยู่นี่ มีบุญสัมพันธ์กัน ธรรมะสัมพันธ์กันนะ ก็ได้มาเจอกันน่ะ มันน่ะมีเหตุปัจจัย หลวงพ่อเพิ่นก็บ่ได้ไปเอิ้นเฮามานี่ล่ะ บ่ได้โทรเอิ้นผู้ใด บ่ได้ว่า ครูบา มาเด้อ ว่าซั่นนะ ได้ฮอดเวลาเจ้าแล้วเด้อ ว่าซั่น ได้มา ถึงเวลาแล้ว มาได้แล้ว ว่าซั่น เพิ่นก็บ่ได้ว่าจักเทื่อนะ นั่นแม่ชีแม่พราหมณ์ใดก็บ่ได้บอกนี่ แม่พราหมณ์นะ แม่พราหมณ์นั่น แม่พราหมณ์นี่ อุบาสกนี่ มาเด้อ ได้มื้อเวลาเจ้าแล้วเด้ บ่เคยจักเทื่อนะ มีแต่เฮามาเองไง ถึงเหตุปัจจัยเฮามันก็มีเหตุมีปัจจัยมา บางคนก็ได้มาศึกษาธรรมะ คนก็มาอยู่เข้าใจธรรมะไงนะ ฟังครูบาอาจารย์เทศน์ ผู้ใดมีธรรมะสัมพันธ์กันเข้าใจนะ คนบางคนมาก็ยังบ่เข้าใจก็มีนะ ก็ฟังไปเรื่อยๆ เห็นบ่ เรียกว่ามีเหตุมีปัจจัย เพิ่นก็บ่ได้ไปตามผู้ใดมาดอก พระพุทธเจ้าคือกันนะ พูดถึงว่าเพิ่นก็บ่ได้ไปเลาะหาเอาลูกศิษย์ลูกหานะ ศาสนาพุทธบ่แม่นศาสนาที่จะไปหาล่าอาณานิคม หาล่าเอาลูกศิษย์นะ มันเลยบ่ค่อยแบบแพร่กระจายไปหลายอะนะ มันบ่ได้เฮ็ดแบบเป็นตัวเป็นตนนะ ศาสนาพุทธนะ เพิ่นบ่ได้เฮ็ดเพื่อสิหวังยิ่งใหญ่ เอาความ เรียกว่าหยัง เอาความเจริญแบบโลกๆ เขาเฮ็ดกันนะ บางทีศาสนาหรือศาสดาอื่นเขาไปเผยแผ่ศาสนาไปตรงนั้นตรงนี้ แล้วเขาก็มีอันนั้น มีเหยื่อมาล่อ อันนั้นอันนี้ เอานั่นให้ อันนี้ให้นะ แต่พุทธศาสนาบ่ได้เป็นแบบนั้นไง ผู้ใดเพิ่นบรรลุแล้ว เพิ่นเป็นครูบาอาจารย์นี่ เพิ่นก็อยู่นะ อยู่สงเคราะห์นะ เท่าที่มีเหตุปัจจัย การไปสงเคราะห์ ไปมาสงเคราะห์ก็ตามเหตุปัจจัย บ่ได้ว่าอยากไปจนแบบ โอ้ อยากไปสอนคน อยากไปสอนคนหม่องใด เดี๋ยวสิไปจัดคอร์สหม่องนั้น เดี๋ยวสิไปจัดคอร์สหม่องนี้ เดี๋ยวสิไปเกณฑ์คนมา เอาเงินไปแจกให้ค่าหัว คือจั่งเขาเลือกตั้งนี่ บ่ได้เป็นแบบนั้นนะ เฮาบ่ได้เฮ็ดแบบนั้นนี่ ผู้ใดมีศรัทธาก็มา ผู้ใดบ่มีศรัทธาก็บ่มา ก็บ่เป็นหยังนะ แล้วแต่นะ พระมาสิอยู่หรือสิบ่อยู่ก็แล้วแต่ แม่ชีแม่พราหมณ์มาก็ อุบาสกอุบาสิกามาอยากอยู่เท่าใดก็อยู่ อยู่แล้วมันสบายใจก็อยู่นะ อยู่แล้วบ่สบายใจก็บ่เป็นหยัง ก็บ่อยากอยู่ก็บ่เป็นหยังนี่นะ บ่ได้บังคับนะ บ่มีการบังคับ ศาสนาพุทธบ่มีการบังคับให้คนเชื่อ บ่ได้บังคับให้คนเชื่อ แต่ปรารภขึ้นมา เว้าขึ้นมาให้คนพิจารณาเอาเองว่าควรจะเชื่อหรือบ่ควรจะเชื่อนะ คิดดู มีหัวคิดอยู่บ่ มีสติปัญญาบ่ คิดเอาเองนะ คันเฮาคิดได้ มีปัญญา มันก็เชื่อไง โอ้ ศรัทธาในคำสอนพุทธเจ้าเนาะ นะ ศรัทธาหมอบกราบนะ หมอบกราบลาบคาบคารวะ เอา สนหลวงพ่อเพิ่นว่า ศรัทธาในพระพุทธเจ้าไงนะ ศรัทธาในคำสอน ศรัทธาในครูบาอาจารย์ หมอบกราบลาบคาบคารวะนะ เหนือเศียร เหนือเกล้า อยากปฏิบัติตาม อันนี้คือคนที่เขามีปัญญาไงนะ บ่ต้องไปบังคับเขาอยู่ บ่ต้องบังคับเขามาดอกนะ เดี๋ยวเขาก็มาเอง เดี๋ยวเขาก็อยู่ของเขาเองนะ อยู่ที่แคบๆ ก็อยู่ได้ ละกุฏิหลังน้อยๆ นะ ก็อยู่ได้ คันคนมีศรัทธามา คันคนบ่มีศรัทธา โอ้ย อยู่หลังบักใหญ่งามๆ ก็บ่อยู่ หนีคือเก่าหั่นล่ะ เพราะบางคนเขามีบ้านมีเฮือน เขามี บางคนเนี่ยนะ มีบ้านหลังใหญ่นะ หนีมาจากบ้านหลังใหญ่นะ มาอยู่หลังกุฏิน้อยๆ บางคนเขาก็อยู่ เพราะว่าเขาต้องการที่จะมาปฏิบัติตัวเอง เขามีศรัทธาไงนะ เขาบ่ได้คิดฮอดบ้านหลังใหญ่ด้วยซ้ำไปนะ บ่ห่วงอะนะ บางคนนี่บ้านนี่ก็บ่มีหยังดอก ข้าวสิกอกข้าวใส่หม้อก็บ่มี แล้วก็บ่อยู่นะ กูสิอยู่อดๆ อยากๆ นั่นแหละนะ หากินผักกินหญ้า หานั่นเลาะกินนำการนำงานเขา คนตายเฮือนใดกูก็สิไปห่อไปหิ้วเอา ไปหาเก็บหาเล็มกินไปมื้อๆ บ่คิดดอกนะ สิมาปฏิบัติภาวนาอิหยังนะ เพราะคนบางคนเขาบ่มีสติปัญญาขนาดนั้นไง เขาบ่มีนะ ความคิดแบบนั้นนะ ปัญญามันหน่อย กิเลสหนา ปัญญาหน่อย นะ ก็เลยบ่ได้สนใจ บ่ได้ใส่ใจ ต่อให้เอาไปยัดเยียดให้ เขาบ่เอา เอาไปนำ เอาไปให้ฮอดเฮือนพุ้น เอานี่ เอา ยังบ่เอาคือเก่า แม่นบ่ ก็เพราะว่ามันบ่มีเหตุปัจจัยนะ แต่ละคนมันก็มีเหตุปัจจัยอยู่นะ ก่อนมันสิมาเป็นแบบนี้ เหตุปัจจัยมันมีอยู่นะ เฮาถึงบ่ยัดเยียดให้ไผไง เรื่องธรรมะนี่มันเป็นเรื่องเฉพาะบุคคลนะ เฉพาะคนนะ คนใดมีเหตุปัจจัยเขาก็ได้ของเขาเองนะ เฮาก็เลยบ่เดินเกมรุกนะ หลวงพ่อมันนะ บ่รุก เรียกว่าบ่ไปแสดงธรรมแบบนะ ไปหาคน บ่เที่ยวหาลูกศิษย์นะ แล้วแต่มีก็ได้ บ่มีก็ได้ ไผอยากมา จะอยู่จักคนก็อยู่ ผู้ใดบ่มีศรัทธาก็บ่เป็นหยัง บ่บังคับกันนะ เอามาแล้วก็นะ มาอยู่ก็นะ อยู่ให้สบายใจนะ อยู่ในกฎกติกาของวัดก็แค่นั้นเองนะ บ่เฮ็ดให้หมู่คณะเดือดร้อนนะ ก็อยู่ได้นะ ภาวนาตามที่ครูบาอาจารย์พาเฮ็ด พาปฏิบัติ ง่ายๆ มันบ่ได้พาเฮ็ดอิหยังหลายเด้อยู่นี่นะ บ่ได้แบบเคร่งเครียดนะ บ่ได้แบบต้องแบบนั้น ต้องแบบนี้ ตื่นเช้ามาตีระฆังเม็งมัง ไปนั่งสมาธิ ไปเดินจงกรมนะ แบบไล่กันคือจั่งนะ เขาไล่งัวไล่ควายอะนะ บ่ได้มีแบบนั้นนะ มีแต่สอนแบบให้เป็นผู้ใหญ่ ให้เข้าใจ อิหยังเป็นประโยชน์ เอาเป็นประโยชน์ เฮ็ดอิหยังมันมีคุณ เฮ็ดอิหยังมีโทษนะ แยกแยะให้ฟังนะ มันก็นะ คนฉลาดเขาก็รู้นะ ก็บ่ต้องเว้าหลายเทื่อนะ เว้าแล้วก็แล้วนะ เว้า บางทีอาจจะเว้าหลายเทื่อก็เว้ากระตุ้นซื่อๆ บางทีนะ มันก็เว้ากระตุ้นเฮาซื่อ แต่นะ คันคนที่ฉลาดแล้วมันก็บ่ได้เว้าหยังหลายเทื่อ บอกเทื่อเดียวก็รู้แล้ว มันมีปัญญาแล้ว มันก็พิจารณาได้นะ แต่บางทีบ่ได้เว้าหยังหลายดอกนะ บ่ได้เว้าตรงๆ ด้วยซ้ำนะ เว้าเทศน์ไป มันก็ตื่นขึ้นมาเองนะ เว้าอ้อมๆ ก็รู้ บางทีนะ คนบ่ฉลาดต่อให้เว้าตรงๆ มันก็ยังบ่รู้เลยนะ ต้องนั่งเว้านะ ต่อหน้านี่ บอกให้แก้เด้อ ว่าซั่น ก็ยังบ่แก้เลย เห็นบ่ คันเฮาบ่ฉลาด มันก็เป็นแบบนั้น เพราะว่ามันบ่เข้าใจไงนะ เว้าไปมันก็บ่เข้าใจ คือจั่งไปบอกเด็กน้อยนั่นล่ะ นะ บอกเด็กน้อยเฮ็ดแบบนี้ แบบนี้ แบบนี้ เด็กน้อยมันก็ เฮ้อ อิหยัง คือบอกบักเตย บักเตยนู่น มันก็บ่รู้เรื่องที่อิหยัง มันบอกมันเฮ็ดอิหยังบ่รู้เรื่องเนี่ย มันก็บ่รู้เรื่อง คือมันบ่รู้เรื่องนะ บ่เข้าใจสิ่งที่ผู้ใหญ่บอกนะ ไอ้เฮาคือกันนี่นะ ครูบาอาจารย์ คันเฮา บางทีเฮาบ่เข้าใจจริงๆ นะ บ่เข้าใจสิ่งที่เพิ่นสื่อสาร แล้วมันก็เลยแบบบ่ฮู้จะแก้แบบใด บ่ฮู้ ทั้งที่สื่อสารมันก็สื่อสารถูกอยู่นะ แต่ว่าเฮาบ่เข้าใจนะ เพิ่นก็บอกแบบนั้นแบบนี้อยู่ อธิบายอยู่ แต่เฮาบ่เข้าใจเอง เห็นบ่ กิเลสมันหนานี่แหล้ว มันบ่เข้าใจ หรือบางทีมันต่อต้าน มันต่อต้าน มันบ่ได้สนใจ บ่ได้ใส่ใจที่จะพิจารณานะ บางทีเฮา ปัญญามันบ่มีอะ เอาง่ายๆ คันกิเลสมันหนาแล้ว มันก็มีเหตุปัจจัย บางอย่างทีก็ต่อต้าน บางทีก็บ่รู้เรื่อง บ่เข้าใจ เพราะกิเลสมันหนา มันก็เลยซื่อๆ เฉยๆ บ่มีวิวัฒนาการ บ่มีความร่วมมือ บ่ให้ความร่วมมือ เพราะว่ามันบ่รู้เรื่องนี่แหละนะ ก็เลย โอ้ มันก็เป็นจั่งซี้เนาะ เนี่ย นั่นคือมาฟังนี่แล้ว ฟังเทศน์ ฟังเท่าใดก็บ่ได้สัมมาทิฏฐินี่ บางทีนะ เฮ็ดจั่งใดซั่นนะ ก็เพราะว่ากิเลสมันหนาแล้ว มันก็บ่ได้ เฮ็ดจั่งใดก็บ่ได้ ก็เทศน์อยู่ความเก่านี่ บ่ได้เทศน์ความใหม่เด้ ครูบาอาจารย์ก็เทศน์ซุมื้อ ก็เทศน์แต่เรื่องละอุปาทานขันธ์นะ เว้าแต่เรื่องรูป เรื่องนาม เรื่องขันธ์ห้า สุดท้ายก็เห็นด่ากันอยู่มับๆ อยู่ เดี๋ยวก็นินทากัน แล้วก็อันนั้นอันนี้ จัดการคนนั้นคนนี้ เดี๋ยวสิไปปฏิบัติธรรมหม่องนั้นหม่องนี้ เพราะนั้นโดนกับพ่อวอ พ่อวอมาถาม ปฏิบัติจั่งใดล่ะ คือนั่น ไปจั่งใดต่อ เพราะนั้นมีนะ มีคนบ่เข้าใจ คนฟังนี่ โอ้ เข้าใจแล้วเนาะ เนี่ย นั้นโดนมีผู้เข้าใจเลยบัดนี้ เข้าใจแบบใดก็บ่ฮู้ละนะ เพราะนั้นว่ามันเข้าใจ เข้าใจแล้ว แต่ว่าหั่นเบิ่งพฤติกรรมแล้ว มันหั่นบ่เป็นไปตามคน คือคนเข้าใจธรรมะอะนะ พฤติกรรมการแสดงออกมันบ่เป็นไปตามคนที่ฉลาดแล้วนะ บางคนฉลาดแล้วเฮ็ด คือเฮ็ดแปลกๆ อีหยังแบบนี้นะ คนฉลาดแล้วเป็นหยังคือมีพฤติกรรมแบบนี้เนี่ย แต่ว่าหั้นว่าเข้าใจเด้ล่ะ นะ บางคนนึงบอกว่า ข้าน้อยเข้าใจแล้ว เพิ่นว่า ครูบาอาจารย์เข้าใจจั่งซั้นจั่งซี้ นะ เข้าใจแบบมีกิเลสก็คือว่าหั่นล่ะ บางทีเข้าใจอยู่ แต่ว่ากิเลสมันก็หนาคือกัน แค่ความเข้าใจมันก็เลย นะ ใช้บ่ค่อยได้ผลปานใด มันก็ได้แต่ตอนมานั่งฟังเทศน์นี่นะ นะ ออกไปจากวิทย์มาจากเทศน์ว่าซั่น ไอ้กิเลสมันก็คืนมา โตบักใหญ่คือเก่า นะ มันยุบลงอยู่น้อยหนึ่ง ตอนว่านั่งฟังเทศน์นะ หลวงพ่อเทศน์ให้ฟัง พิจารณาตามก็เลยว่า โอ้ย เข้าใจแล้วนะ พอออกจากหลวงพ่อไปปั๊บ นะ กลับมาขึ้นใหญ่ส่ำโอ่งคือเก่า นะ กิเลสมันใหญ่กว่าตัวเฮาพุ้นเนาะ เฮามันโตส่ำน้อยๆ หนึ่ง คิดเบิ่งเฮาลงไปอยู่ในโอ่งหั่นน่ะไหม นะ กิเลสมันโตส่ำโอ่งนะ คนไปอยู่ในโอ่งอะ นะ มันน้อยกับใหญ่ส่ำกัน ลื่นกันส่ำใดซะ นะ ลงไป นะ มันก็เที่ยว นะ น้อยเที่ยวใหญ่ เที่ยวใหญ่เที่ยวน้อยอยู่นะ นะ ละบ่ได้จักเทื่อไง เนี่ย มันก็ยากอยู่นะ นะ เว้าถึงว่าเรื่องการละกิเลสก็บ่แม่นเรื่องง่ายๆ นะ คนเฮา นะ มันก็เว้าง่ายอยู่ ยามเว้า ยามเฮ็ด มันเฮ็ดยากไง ถึงบอกว่าต้องมีความอดทนอีหลีนะ การที่จะสู้รบคบกัดกับกิเลสนะ นั่นน่ะนำเสนอ เห็นอยู่บ่ แต่มาอยู่วัดมันผู้ลางคนบอกว่าสิมาอยู่เท่านั้นเท่านี้ สิมาเข้ากรรมฐาน 7 มื้อว่าซั่น แล้วบางคนเนี่ยได้คืนเดียวปัดดากไวๆ ล่ะ บางคนได้ 3 มื้อ คนส่วนสิฮอด 7 มื้อนี่ เรียกว่าหยังวะ คางเหลืองนะ ส่วนสิฮอด 7 มื้อ โอ้ บ่ไหวนะ คางเหลืองเลยนะ เมื่อย ทรมาน เกือบตาย ลงมา โอ้ย โดนพิลึก เห็นบ่ 7 มื้อ มาอยู่วัดเนี่ย นะ มันหิวเหยื่อไง ส่วนสิให้มาบวชอยู่เป็นพรรษา อยู่สิมาอยู่เป็นปี ตายพอดี เห็นบ่ ให้พระมาอยู่ ว่าสิอยู่ นึกว่าสิอยู่นำโดนๆ เห็นบ่ ยังว่าบ่ค่อยเชื่อ ยังว่ามีพระ มีโยม มีผู้ใดมาอยู่นำ หลวงตามานำ หลวงตาบอกสิมาอยู่จำพรรษานำ ว่าซั่น ยังบ่เชื่อดอก ยังได้แซวนะ บ่อยากเชื่อเนี่ย คือมันเห็นมาหลายนะ นะ มันสู้ยากครับ สู้กับกิเลสนะ นะ แต่ว่าบางคนมันก็อยู่ได้ บ่แม่นไปดูถูกเขานะ แค่ว่าแบบ คือเฮายังมาใหม่ๆ นะ ผู้ใดไฟมันแรง พระหนุ่มมันหลายรุ่นแล้ว เห็นอยู่บ่ นะ ครูบาหนุ่มๆ อะ โอ้ คักแท้ นะ เว้าธรรมะนี่ก็ได้คือกันละ จัดๆ เลย ครูบาหนุ่มๆ น่ะ อายุ 20 นะ บวชเข้ามา ทรงคือนะ แต่ละคน โอ้ เป็นตาได้เป็นหลวงปู่หลวงตานะ หลวงพ่อก็ย่องเลย บางรูปบางองค์ คือนะ เนี่ยมันคือได้บ่โดนไง ไฟมันไหม้ฟางก็ฮ้อนบูบๆ ขึ้น แป๊บเดียวมันก็ม่อน มันก็เบิดไฟละนะ มาว่าเพิ่นน่ะ มาว่า ก็บ่ได้ว่านะ ไอ้เฮาคือกันน่ะ นะ เฮารอดมาได้ส่ำนี้ก็ถือว่า เฮาก็ทุลักทุเล แม่นบ่ซั่นน่ะ กว่าสิรอดมา ซั่นสิว่านับใบมีดโกนก็นับมา อิหยังก็เฮ็ดมาสารพัดนั่นแหละนะ ไอ้สู้กับกิเลสน่ะ บ่แม่นของง่ายไงนะ กิเลสมันหนา ก็ฮู้ว่าเจ้าของกิเลสหนาไงนะ ก็เลยบ่เอาตามกิเลสนะ ดัดสันดานมันเนาะ นะ ดัดสันดานกิเลสนะ มันเกินไป มันหนาเกินไป หนากว่าไทบ้านไทเมืองเพิ่นหลายก็ดัดสันดานให้มันเซา ให้มันย้านเฮาอะ เห็นบ่ มันเกินไปแท้ หนากว่าไทบ้านไทเมืองเพิ่น เนี่ย เอามันนะคักนั่นน่ะ เผาผลาญกิเลสออกไปนะ เอาให้มันตายกันไปข้างหนึ่งนะ ใส่วิชามารนะ วิชามาร วิชาธรรมะกันเองเนาะ นะ วิชามารมันเหมือนว่า เฮ้ย วิชามารมันเป็นจั่งใดบุ มันดูบ่ดีนะ วิชาธรรมะนะ วิชาคำสอนพระเจ้านะ อาศัยครูบาอาจารย์ไง เป็นพลัง เป็นพลังเนี่ย แล้วยามเฮาท้อ เฮาถอย เฮาก็นึกถึงคำพูดครูบาอาจารย์ไว้นะ ซอยกระตุ้นเฮาไว้ โอ้ย เพิ่นก็ลำบากคือกันปฏิบัตินะ การปฏิบัติภาวนาบ่แม่นของง่ายๆ บ่แม่นว่ามาฮอดสิมาตีเทียบเท่าเท่าหนึ่งนะ นั่งสัตว์บามๆ คือจั่งพญานี่ บ่ต้องเฮ็ดหยัง แม่นบ่ เกิดมาบ่ต้องเฮ็ดหยังเด้พญา ถึงเวลาก็มากิน ว่าซั่น พญาออกมากิน ออกมากิน บ่ต้องเฮ็ดเวียกเฮ็ดงานหยังไง นะ พญามันบ่อึดเด้ ให้เฮาเป็นพญาไงนะ บ่มี นะ ก็ต้องดิ้นรนนะ อันนี้คือกันนะ กิเลสมันหนานะ ไปฟังประวัติครูบาอาจารย์นะ แต่ละรูปแต่ละองค์นะ ก็คือกันนั่นแหละนะ เพิ่นก็กิเลสหนาๆ กว่าจะผ่านมาได้นะ บ่แม่นว่าเพิ่นเข้ามา มันนะ กิเลสบ่มีแล้ว เบิดกิเลสแล้วนะ จั่งได้เข้ามาบวชเนี่ย มันมีหน่อยไงนะ มันก็มีอยู่นะ ครั้งพุทธกาลนะ เห็นบ่นะ พระพาหิยะมันก็บรรลุธรรมแล้วก็มาบวช แต่ว่าก็บ่รู้ละ ก่อนหน้านั้นมามันก็เฮ็ดหยังมาแหน่นะ เฮาบ่ฮู้เบื้องลึกเบื้องหลัง แต่ก็ฮู้ว่าบำเพ็ญเพียรมาไงนะ กว่าสิบรรลุได้นะ โกณฑัญญะนี่นะ ปัญจวัคคีย์ทั้งห้า โกณฑัญญะนี่ ก่อนเพิ่นสิบรรลุธรรม มาฟังเทศน์นะ พระพุทธเจ้าเทศน์เทื่อแรกนะ บรรลุเป็นโสดาบัน ก็เบิ่งเพิ่นบวชมาเท่าใดปีนะ บวชเป็นพราหมณ์มาเท่าใดดีปีนะ ฝึกตนเองมาเท่าใดแล้วนะ ละกามมาเท่าแฮงแล้วนะ ฝึกละออกจากกามมา เป็นพราหมณ์มาอยู่ในป่ามาถ่าพุทธเจ้าอยู่ เขาเรียกว่าบำเพ็ญเพียรมาแล้วนะ เพราะว่าฟังปัญจวัคคีย์ทั้งห้า มันบำเพ็ญเพียรมาแล้วนะ เพราะแม่นว่าเพิ่นว่ามานั่งฟังเทศน์มาๆ เดี๋ยวมันสิเข้าใจโลดเด้ ก่อนหน้าที่เพิ่นยังบ่ได้ฟังเทศน์พระพุทธเจ้า เพิ่นพากันเป็นนักบวช เป็นฤาษีอยู่ในป่าไงนะ พากันถ่าพระพุทธเจ้าตรัสรู้นะ ตอนนั้น ตอนช่วงพระพุทธเจ้ามาบำเพ็ญทุกขกิริยานะ มาฝึกตนนะ เพิ่นก็ยังพากันมาอุปัฏฐากอยู่ เรียกว่าเพิ่นพากันรักษาศีลมาแล้ว รักษาศีลแปดมาแล้วนะ รักษาพรหมจรรย์มาแล้ว แต่ว่ามันหั้นยังบ่เกิดปัญญาแค่นั้นเอง บ่เกิดปัญญานะ ฝึกฌานสมาธิมาหลายแล้วนะ ก็คล้ายๆ กันกับอาจารย์อาฬารดาบส อุทกดาบสนะ แล้วเพิ่นก็ฝึกมาคือกันนะ คันเพิ่นบ่ตายก่อน เพิ่นก็จะบรรลุธรรมเหมือนกันนะ พระพุทธเจ้าตรัสรู้แล้วจะกลับไปเว้าให้ฟังอยู่นะ กลับไปเว้าให้อาจารย์ฟังว่าเนี่ย โอ้ มันยึดมั่นถือมั่นบ่ได้นะ ขันธ์ห้าบ่เป็นตัวตนเนี่ยนะ มันเป็นอนัตตาเนี่ยนะ ไปบ่ทันไง สองคนนั้นตายแล้วนะ ไปอยู่พุ้น พรหมโลกนะ ก็เลยไปบ่ได้ แต่จริงๆ แล้วพูดถึงว่าพระพุทธเจ้ามันมีวิเศษ มันมีคุณวิเศษนะ แล้วเพิ่นน่าสิเฮ็ดได้ทุกอย่างนะ ถ้าพูดถึงว่าเพิ่นฮู้รับรู้นะ ล่องหนดำดินได้นะ บางทีมันก็เป็นเรื่องนะ เรื่องเล่า อาจจะอาจารย์สองอาจารย์ พระพุทธเจ้าอาจจะไปโปรดแล้วในช่วงหลัง แม่นบ่ น่าจะกลับไปโปรดทีหลังบ่รู้นะ อันนี้มันก็เป็นตำนานนี่ เป็นเรื่องนะ ครั้งพุทธกาลก็ว่ากันไป อาจจะบ่ได้จารึกไว้นะ จารึกแต่ว่ามาบ่เห็นนี่นะ สองอาจารย์ตายไปแล้วนะ คือจั่งเรื่องพระเทวทัตคือกันเห็นอยู่บ่ พระเทวทัตนี่นำไม้ฆ่าพุทธเจ้า เฮ็ดจั่งใดก็ฆ่าบ่ได้ดอก เพราะเพิ่น พระพุทธเจ้ามันมีคุณวิเศษนะ มีญาณวิเศษนะ หลวงปู่เพิ่นว่า ได้ยินเพิ่นว่านะ มันได้กิ้งก้อนหินขึ้นมา ลงมา พุทธเจ้า ดัชนีนะ เรียกว่าใส่ลมปราณเดียวก็หินก็แตกกระเด็นกระจายหมดนะ นะ เดตีนไปไสว่าซั่น หลวงปู่หล้าเพิ่นว่า เว้าคือจั่งตลกนี่ เอาตีนไปใส่สะเก็ดหินตึกหนึ่งว่าซั่น เลือดห่อ นั่น พระเทวทัตตกนรกเลยว่าซั่น หลวงปู่เพิ่นก็เว้า คือเว้าเป็นตลกไว้นะ แต่ว่ามันก็เป็นนะ อาจจะเป็นแบบนะ เรื่องในความเป็นจริงแล้ว พระพุทธเจ้าเพิ่นอาจจะบ่ได้เฮ็ดหยังนะ พระเทวทัตไปกิ้งก้อนหินลงมา มันก็หลบธรรมดาน่ะ แต่เศษสะเก็ดหินมันก็แตกออกมาจากก้อนหินกระเด็นมาถืกเพิ่น เพิ่นจะหลบ อาจจะหลบได้ก็ได้ แต่ว่านะ เพิ่นก็บ่ได้คิดหยังนะตอนนั้นนะ ก็เลยหลบไปซื่อนะ มันก็เลยกระเด็นมาโดนนี่นะ ก็ว่ากันไป อันนี้ก็เป็นแค่เรื่องเล่าบุคลาธิษฐาน เพราะเรื่องจริงก็คือว่า คันเฮาบ่เห็นว่าสังขารเป็นทุกข์ แล้วเฮาก็บ่เบื่อหน่ายในสังขารไงนะ เรื่องที่พุทธเจ้าตรัสรู้มันคือเรื่องนี้ไง ไอ้เรื่องต่างๆ บุคลาธิษฐานทั้งหลาย เรื่องผู้นั้นผู้นี้อะนะ เป็นเรื่องเล่าไป แล้วก็เสพไป สังขารเพลิดเพลินไปเนี่ย มันเป็นเรื่องเฮ็ดให้สังขารปรุงแต่งนะ ถ้าเฮาดูดีๆ นะ คันเฮาเข้าใจเรื่องธรรมะ เข้าใจเรื่องของทุกข์นะ บ่ว่าเรื่องอิหยังนะ มันเป็นเรื่องแบบ มันเหมือนนิทานเล่าให้เด็กน้อยฟังนะ มาพิจารณาเบิ่งแล้ว เนี่ย มันก็เลยแบบนะ เวลามาเล่าครูบาถึงเล่าแบบเป็นเรื่องตลก บางทีมองไปแบบ โอ้ มันเป็นเรื่องแบบ คือมันเอามาปฏิบัติหยังบ่ได้อะนะ นะ เล่าเรื่องหยัง คือจั่งอาจารย์ให้เพิ่นมานิมนต์ไปเทศน์พระเวสสันดรจั่งซี้นะ นิมนต์ให้เฮาไปเทศน์พระเวสสันดร เฮา เฮ้ย โอ้ย คือจริงๆ แล้วในใจนะมันอยากปฏิเสธนั่นแหละนะ บ่อยากไปเทศน์ดอก คือขี้คร้านไปร่ำไรนำนะ แต่ว่าเพิ่นไปรับงานไว้แล้วบัดนี้นะ ก็เลย เอ้า เอามาให้ ก็สิไปเทศน์ให้นั่นล่ะ แต่มันก็ได้สำหรับคนบางคนอยู่ คนบางคนก็เชื่อไงว่านะ คันได้ฟังเทศน์พระเวสแล้วก็สิได้ไปพ้อพระศรีอริยะเมตไตรอิหยังก็ว่ากันไป มันก็มีประโยชน์สำหรับคนบางคนให้เขาเกิดศรัทธาอยากเข้าวัด แต่ว่ามันเป็นเหยื่อไง ถ้าเฮามองดีๆ มันเป็นเหยื่อนะ เป็นเหยื่อของนักเสพซื่อๆ นะ เขามาเสพเฮา เสพเฮา คันเฮาเทศน์ดีก็ว่าดี ถ้าเฮาเทศน์บ่ดีเขาก็ตีเฮาอีก เพราะว่าเนี่ย มันบ่แม่นธรรมะดับทุกข์นะ ธรรมะดับทุกข์นี่มันเทศน์แล้วมันจบไง เทศน์แล้วมันละ มันว่าง มันปลง มันปล่อยอะ มันบ่ยึด ผู้ใดสิดีบ่ดีก็แล้วแต่ไง ครูบาปรารภให้เห็นความจริงนะ ความจริง เจ้าเห็นอยู่บ่ เห็นตามเป็นจริงอยู่บ่นี่ มีปัญญาเห็นตามเป็นจริงบ่ นะ มันบ่ได้หยังดอกนะ นี่ มันบ่ได้หยังนะ มันมีแต่ก้อนทุกข์อะ สังขารเป็นทุกข์อะ สังขารบ่เที่ยงอะ สังขารบ่เป็นตัวตนอะ ดูดีๆ บ่ได้เป็นอิหยัง บ่ได้เป็นอิหยังเลยนะ เกิดดับ เกิดดับนะ เป็นทุกข์ เป็นทุกข์นะ อย่าไปหลงเลย ให้มีปัญญาเห็นตามเป็นจริงหมดแหละ ทุกสิ่ง สรรพสิ่งเป็นอนัตตานะ บ่ได้เป็นหยังจักอย่างนะ ก็ดูแลสังขารก้อนทุกข์นี้ไป ถ้ามื้อตาย มันบ่เป็นหยังดอก บ่มีผู้ใดบรรลุอิหยังดอกนะ บ่มีผู้ใดเกิด บ่มีผู้ใดตาย บ่มีผู้ใดแก่ บ่มีผู้ใดได้หยัง บ่มีความเป็นนะ อยู่ในสังขารเนี่ย มันบ่เป็นไง เห็นด้วยปัญญาว่านะ มันนะ เป็นอนัตตานะ อนัตตาคือมันบ่เป็นไง นะ มันบ่เป็น มันบ่เป็น อนัตตาคือบ่เป็นตัวตนนะ คือมันบ่เป็นไง นะ มันบ่เป็นหยังนะ ทุกอย่างมันก็บ่ได้เป็นหยัง ก็บ่ต้องไปเฮ็ดอิหยังมันนะ ก็แค่อยู่บริหารก้อนทุกข์นะ บริหารก้อนทุกข์ไป หาอยู่หากินไป ดูแลก้อนทุกข์ อย่าไปเฮ็ดเรื่องที่มันเบียดเบียนก็แล้วกัน เดี๋ยวมันสิเฮ็ด มีโทษให้ขันธ์มันรับนะ รับ เรียกว่ารับผลจากการกระทำที่มันเบียดเบียนนั่นแหละ ถึงขันธ์มันจะบ่เป็นหยังก็ตาม คันเฮาไปเฮ็ดเรื่องบ่ดีนะ เฮ็ดบาปนะ ไอ้กรรมจากการกระทำบาปมันก็ส่งมาหาขันธ์นะ ส่งมาหาขันธ์น่ะ แม่นบ่ยึดมั่นในขันธ์ ขันธ์มันก็รับโทษอีก ก็ลองพระอรหันต์ไปฆ่าคนตาย เฮ็ดให้คนตายแล้ว พระอรหันต์ก็จับพระอรหันต์ไปขังคุก ขันธ์ก็เดือดร้อน แม่นใจบ่เดือดร้อน ขันธ์ก็เดือดร้อนนะ ขนาดบ่ได้ตั้งใจเฮ็ดพลาดจั่งซี้นะ เฮ็ดให้เขาตายโดยบ่ได้ตั้งใจ สุดท้ายกฎหมายหรือกรรม การกระทำน่ะ มันผิดกฎหมายไง เขาก็จับไปติดคุก แม่นใจเฮาบ่เฮ็ดอิหยัง บ่ได้ตั้งเจตนาไว้ก็ตาม ด้วยเหตุที่มันเป็นกรรม เป็นการกระทำของเฮา ขันธ์ก็เดือดร้อน ใจบ่เดือดร้อน แต่ขันธ์ก็เดือดร้อนอยู่ดี ต้องมาอยู่ในคุกตาราง แม่นบ่ เนี่ย